ရေအိုရီယိုချန်နယ်ကိုစောင့်မျှော်နားဆင်အားပေးနေကြတဲ့ချီးရတဲ့ပရိသတ်ကြီးအားလုံးမင်္ဂလာပါရှင်။ဒီနေ့မှာတင်ဆက်ပေးဖို့လှည့်ကြတဲ့ဇာတ်လမ်းလေးကတော့ဆီယမ်မယူးယူငယ်ရေးသားထားတဲ့တန်လျက်ကိုရေးထည့်ပါလို့ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်လို့ပေးသွားမှာပဲဖြစ်ပါတယ်။ဇာတ်လမ်းလေးကိုမစတင်မီကျမရဲ့ channel လေးကိုလည်း subscribe လုပ်ပြီးဘေးရနိုတီခေါင်းလောင်းလေးကိုလည်းနှိပ်ခဲ့ပေးဖို့မေးနေနော်။ဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုစလိုက်ကြရအောင်ပါ။ဒီနေ့တနေ့ကနေနေမမကြီးနဲ့မမငယ်တို့ကုမ္ပဏီပိတ်ရက်ဖြစ်တဲ့အတွက်အမေနဲ့အမများဈေးကိုသွားကြမယ်ဖြစ်တယ်။ဇာကြီးကလိုက်ချင်ပေမဲ့လေတမီးငယ်တမီးအဖေအလှသွားစရာရှိလို့တမီးမလိုက်တော့နဲ့နော်။အိမ်ဆောင်နေခဲ့ပြန်လာရင်တမီးအတွက်မောင်းဝဲခဲ့မယ်လို့မှားထားခဲ့တယ်။မနေ့ကလေးကထွက်သွားကြပြီး7နာရီထိုးကန်နေမှပြန်လာကြတယ်။ပြန်ရောက်တော့အမေကိုဇာကြီးကိုဈေးချင်အောင်ပေးပြီးတမီးငယ်ဝယ်လာရီသိမ့်စရာရှိတာသိရေခဲတက်တာတွေထည့်ရမာတွေကိုထည့်ထားလိုက်အမေတမီးမမတို့ဝယ်လာတဲ့အင်ကြီးတွေတော်မတော်ဝတ်တာကိုသွားကြည့်လိုက်အောင်မယ်ဟင်းချက်စရာတွေကိုသိမ့်ခိုင်းပြီးသုံးယောက်သားမမကြီးအခန်းထဲမှာအမများအတွက်ဝယ်လာတဲ့အထည်တွေဖက်နှက်တွေကိုကြည့်နေကြတယ်ဇာကြီးကတော့ပစ္စည်းတွေသိမ့်နေပြီးမမကြီးအခန်းထဲကိုလိုက်သွားလိုက်တယ်အမေတမီးဘိုးရောဘာဝယ်လာလဲရင်ဘာမှဝယ်မလာဘူးလေတမီးမမတွေကသူတို့အင်းကြီးတွေမတော်တာတွေအများကြီးပဲတဲ့တမီးကအဲ့ဒါတွေပဲဝတ်ပေါ့ဟင်တမီးလည်းအစ်စ်လိုချင်တာပေါ့အမေရဲ့အမြဲတမ်းမမတို့အင်းကြီးတွေပဲဝတ်နေရတာလေအမလေးစားကြီးရဲ့မမတို့အင်းကြီးတွေကအစ်စ်တွေပါဟင်စက်ကုံလို့ပေးတာပါနော်လို့မမငယ်ကဝင်ပြောလိုက်တယ်အေးလေအင်းကြီးတွေကအကောင်းတွေကိုစားကြီးကတင်းထဲကိုတစ်ပတ်မှ၃ရက်ပဲတက်ရတာမမတို့ပေးတာတွေကပိုတောင်ပိုနေသေးတာကိုပါလို့ဖို့အစ်စ်ဝယ်မှာလဲပတ်စံကောင်လို့မမကြီးကတော့ဝင်ထောက်လိုက်တယ်။တမီးရဲ့တမီးမမတို့ကအလုပ်လုပ်နေရတဲ့သူတွေကုမ္ပဏီမှာသူများတန်းတူဝေးရမှာမို့အဝယ်စားဝယ်တာငါတမီးလေးကအိမ်မှာပဲနေတာပဲ။တမီးမမတို့ရဲ့အင်ကြီးနဲ့လည်းတမီးလေးကလှနေတာပဲဥစားလို့မေမေကပြောလိုက်တယ်။၃ရက်တစ်ရက်ဖြစ်နေတဲ့အတွက်ဇာကြီးကစက်မပြောပေမဲ့စိတ်ထဲမှာတော့မကျေနပ်။အမတွေပေးတဲ့အင်ကြီးကိုဝတ်နေရပေမဲ့ဇာကြီးမကြိုက်။အမတွေနဲ့အသက်ကွာတော့သူတို့အကြိုက်နဲ့ဇာကြီးအကြိုက်ကမတူ။မတော်ရာတွေကိုတီးပြီးဝေးရတဲ့အတွက်ကုတ်ကိုနဲ့တိုင်းဝဲတယ်လို့တော့အချိုးမကြအမတွေကအလုံးနဲ့တင့်တော်ရာတွေကိုဝဲဝေးတဲ့အတွက်အမတွေရဲ့အင်ကြီးကိုဇာကြီးဝတ်ရင်ပိုပြီးအသက်ကြီးတယ်လို့ထင်ရတော့ဇာကြီးကတော့မဝတ်ချင်းဇာကြီးဝတ်ချင်တာက free style များခေါဝင်လှလှလေးတွေဖြစ်တယ်ဇာကြီးတို့အိမ်မှာတော့ညီမ၃ယောက်ရှိပြီးဇာကြီးကတော့အိမ်မှာတမီးအငယ်ဆုံးဖြစ်တယ်ထို့ပေမဲ့လည်းသူများအိမ်ရဲ့အငယ်ဆုံးနေလို့တော့ဦးစားပေးမခံရစာကြီးနဲ့မမကြီးတွေက20ကျော်กว่าတယ်။မမငယ်နဲ့10နှစ်လောက်တော့กว่าတယ်။မမကြီးနဲ့မမငယ်တို့ကတိတ်မကွာတော့သူတို့ညီမအချင်းချင်းသာချစ်ကြပြီးတိုင်ပင်စရာရှိရင်လည်းသူတို့အချင်းချင်းပဲတိုင်ပင်ကြတယ်။စာကြီးကတော့အရေးမလုံး။စာကြီးက10တန်းဖြည့်ထားပြီးအောင်စည်းမထွက်သေးတော့အိမ်မနေပြီးအင်္ဂလိပ်စာသင်တန်းကိုတစ်ပတ်3ရက်တက်နေတယ်။အမတွေကဘွဲရပြီးဖြစ်ပြီးကုမ္ပဏီမှာအလုပ်ဝင်လုပ်နေကြတယ်။အမေကတော့အလုပ်ရှိတဲ့အမတွေကိုသာအလိုလိုက်ပြီးစာကြီးကိုတော့နှိမ်နေလို့ထင်မိတယ်။အမတွေကအလုပ်ဆိုတဲ့အကြောင်းပြချက်တွေနဲ့နေရာတကာမှာဦးစားပေးခံရတယ်။အဝယ်စားမှမကဘဲအစားအသောက်မှလည်းအမတွေကြိုက်တဲ့အစားအစာတွေကိုပဲဝယ်ချက်လေးရှိတယ်။မမကြီးဒါမှမဟုတ်မမငယ်ကမနေ့ပြန်ငါတလောက်ဟင်းစားချင်တယ်လို့ပြောလိုက်ရင်အမီကရအောင်ဝယ်ချက်တယ်။စာကြီးစားချင်တယ်လို့ပြောရင်တော့ဘာဖြစ်လို့ညာဖြစ်လို့နဲ့အကြောင်းပြတတ်တယ်။စာကြီးတို့အိမ်မှာမနေ့ပိုင်းချက်ထားတဲ့ဟင်းတွေကစိုးငံကြွားတဲ့ဖုံဖုံအတွက်တစ်ခွက်အဖေနဲ့အမများအတွက်ထမင်းချိုင်ထည့်ပြီးသွားရင်တော့အမေနဲ့စာကြီးအတွက်မကြံတာကများတယ်သူတို့အလုပ်သွားရတော့ဟင်းကောင်းကောင်းထည့်ပေးရတယ်လေသမီးရဲ့မမေတို့ကအိမ်မှာနေတာပဲကြက်ဥပဲကြော်လိုက်မယ်နော်သမီးစသဖြင့်ကြက်ဥကြော်အသေးအရွယ်ကြော်နဲ့စားရတာကများတယ်မမကြီးတို့အလုပ်ကပြန်လာရင်တော့ပင်မနဲ့လို့အကြောင်းပြလို့ရတယ်စာကြီးကတနေ့ကုန်အိမ်အလုပ်လုပ်နေရပြီမဲ့လုပ်စရာအလုပ်တွေရှိပါကအမေကမအိမ်မချင်းစာကြီးကိုသာခိုင်းတတ်တယ်။စာကြီးမို့ဖုန်းကိုင်ရင်တော့စာကြီးရဲ့အားနေဖုန်းမဲကိုင်နေတာပဲ။အိမ်အလုပ်တွေကုလုပ်စမ်းမအောင်ခိုင်းမှပဲလုပ်တော့တယ်။မခိုင်းမင်းနဲ့ဘာလုပ်ဆရာရှိလဲဆိုတာကြည့်ပြီးလုပ်မထားဘူး။နေအမနေတဲ့တော့အကွာကြီးကွာတယ်လို့ဆိုပြီးမမကြီးငငယ်ကဘလောက်တော်ချောင်းကိုချင်းမွန်ကန်ဖွင့်လေတော့တယ်။နေမမကြီးငငယ်တုန်းကဆိုရင်လေအမေဈေးသွားနေတော့လက်စစ်မီးတွေမရသေးခင်တုန်းကပေါ့ဆံပဲစေးထားအမေပြန်လာမှမီးမွေးပြီးချက်မဲပြောထားခဲ့တာစိတ်မချလို့မီးသွေးတောင်ဝယ်မပေးခဲ့တာကို73နှစ်74နှစ်ပိတ်မိန်သေးသေးလေးကခြံထဲကကြွေကြနေတဲ့အုံးလက်ချောက်တွေကိုခုတ်တင်ပြီးထမင်းရိုးတည်ထားတယ်ရင်ရိုးကျူထားတယ်အမေမှအပူလောင်မှဆိုလို့ထမင်းရင်ငှဲ့ရင်အမေတားနေရတယ်ဈေးကပြန်လာရင်လှည့်ကြည့်ကြရအောင်မလို့ဈေးချင်အောင်ချပေးလိုက်ရုံပဲသူ့ဘာသာသူအဆင်ပြေအောင်ချက်တာ
อเมริกาหมอผีบีสักชั่วโมงไหมโอ้ขัดเดี๋ยวเลยไต่ทาราเปียงแล้วนี่ราเวเอ็งสูตันเชนี่มาไต่ดาลีอะคุกาจีจันเอ็งก็ชอบปวนนี่ราเวมามารูอเปียงลงลงนี่ลูเอ็งไม่เชนไหนโนราตมีกาเอ็งมานี่ได้ตัวเวอันนี้ฟงจีเบเน่เอ็งแต่เชนลงมาบ่อเปียงก็เดียวยาวลาเลนจิมกังบุลีเมงเลยรีชีบีเอ็งก็ชอบปวนนี่โรตุมยารีเกย์มาบ่อ สาธิพิมมาส่งนายองเปียวเลยตุ้มยาเองก็เงยส่งลุยรอไปลูอุซาบีขยันเลยอเมริกาอเมริกาไปลูชิดเดนเองอาจารย์เสียกาวลาเลยซาจิการ์โรเอ็มมาอเมริกาสุขขยันเลยเงยส่งโมอพยพจะคุยเรื่องอเมริกาอามาเนียวเอ็มส่งมาสการ์โรนับผู้อังใจยาโรซาจิการ์โรส่งมาสการ์โรมาเต็มเป็นนักข่าวมีเลยอเมริกาโรตุ้งเงยเซียนบ้านเอเชียมีอเมริกาเปียวเลยเด มามารู้เงี้ยรู้ว่าสิว่าเอ็มเป็นลูกทุกๆทุกข์ยากเข็ญมามาเงี้ยก็เลยวิ่งเดียวเลยเขาเต้นอ่ะซาจิก็เงี้ยตีรู้เป็นแม่ไม่บ้ามเลยเอ็งรู้ว่ามามาเงี้ยก็ชอบเต้นมามาจิก็โกรธเลยอภิลีพยายามไปยืดตัวรู้ว่าช่วงเลยมันจะไหนไม่สิควรเต้นอะไรอ่ะอเมริกาเทเองเล่าอยู่อภิโกผิวสีบุบเบิ้มอะไรจ้าเลยภาษาญี่ปุ่นสักการ์เลยชอบยาดีละ อเมริกาเทเองเล่าอยู่อภิโกผิวสีบุบเบิ้มอะไรภาษาญี่ปุ่นสักชั่วดายอมาลงไหนเนาะมามาจิก็โกรธในจังท่าลายอะไรลีน้องเนี่ยพี่เบียงกังตัวมาจังเบียงจ้าจ้าแต่เนี่ยเอาตัวรับบ่ซาจิเลยมามามารู้เล่าชีวิตว่าลูจูเซนเทียร์อะมามารู้เล่าลงว่าจูเซนบุบเบิ้มจะไหนลูมันจะเขียวจังก็เต็นเอาไว้จูซาบิเจียร์อะเสียงกูต้องเนี่ยจังพี่เกียร์เลยเอร่าแต่ไม่จริงยังไม่กังลมเข้าบ้าบุกเว จูเซ่ไม่ได้ยาเรียบีซาเล่ไม่ได้ชามจะไหนไปอเมริกาดูสวายชอบปีนี้อาลูลีลูอเมริกาเว้นเท่าไรเดมามาจิกาต้องเนียมยาวสักชั่วยิ่งซาจะปีเปลี่ยนพี่พีเลยมามาเอกาเนียมยาวมาจูเซ่อยู่ปีเปลี่ยนลายมามาจิโอเปลี่ยนเต็มไปยินเลยซาอัดดูดูจะปีเนียวลงจนนึกเทอังเกล่าจะกระโดดจะพูดกูเลยอเมริกามามาจิโรนี่มาต้องยาวบางปีมันเนี่ยจูซ่าเกียร์อะอเมริกาเอริลงว่าซาเย่เซ่ไม่ชีเดโรลาซาเล่ยาจิมียาบุลี เอาไว้ติดใจยิ่งยาวไปไหมกรมนี้ก็เอาไว้ติดสวยแต่เราไม่แข็งใจจ้าบุลีคอมพิวเตอร์ตักดูตัดเชนลงลูสีเรก้าอันดีเอซีก้าอัดเชือกสักองอาบีสันนลงตามีตรงยาวอัดเทลขามีเชือกเกล้าคลีอินยี่บ้ามีกาวินยาเดบิสารียูบีโรและข้าซาเล่เชือกเกจาราลีเนมเอ็งยามไอโบโทรเชิงกูโรซาจิตีบารีซาจิก้าเซนิดมีดาชิดีโรซาจิตเอียนูไรอเมย์ทามามฮาวอเมริกามาไอเพสเชือกนิจาราโกโรตุยมีเร เทเรียชอบวิดาวีอันที่เอซังกูพบเห็นเลยสายการงานเบียวบีมิงเดดีมาเนียก้าทั่วจีริโกมันนายมันนิ่งเตะบีตัวผู้จาระอันที่เอกาลุมยันลุมก้าวมาบุเฮสายการงานอาเปียวบีเมทั่วโบริมยันสายการศิลาจาร์มาลุรังเพียวอยู่ยาร์เลยมามาจีเน่มามาเงือดูตักดูดัดโตเอ็มากคอมพิวเตอร์มาชิโร่จังก้าเต็นไลเดสารีโกเอ็งสามยันลุเชย์ปาจีเอ็งกูตัวจ่ายยาระ ปาจิก็อินเจเนียร์โมคอมพิวเตอร์เวนายเนลีน้าส่งเนียร์มาปาจิคอมพิวเตอร์ตึกเวบีอาหงกูมารู้กูไปไล่จ้าลีปาจิก็เสด็จเวเน่มามาเงก้าแต่ที่เอเน่มาโกรันเสร็จแล้วจังนารีกูจูเซนไล่ไปเลยตักดูจันนี้เซนด้วยมาเลยปาจิเท่าเป็นกูย้ายอยู่กับยาเรด้วยอยากคุยเจียปาจิเอ็มมาเล่าทุกคู่เลยนี่มันเนี่ยกูข้อข้างจะเด้ซาจิโร่เอ็มมาอยากเห็นก้ามีดาวบ่มวยนายเนด้วยมีมิชิ อามาก็เสร็จแล้วเอาเนื้อเชื่อมาปาจิก้างาดูมารีสามีเวอเอาหน้าพาลูจันทร์เลยไม่รอยาเบสเชื่อยังมิชิ่งก้าวมาเวลูเปียวไล่ดอปาจิก้ามีตาลูกไปท่าจันทร์เด้ปาจิเอจีจูรีชีเรลูสบีปาจิข่ายมันอยู่ยังเบอามารีเอพี่ลูอัตวาลูกไปจ่าเลยซาจิก้ารอพี่เล่คุยเสียงมุยารูตัวตัวเรียบีอามารีเล่เปียบีเลวยาตัวรอปาจิท้าวเป็นมิวาราจังตัวมันเลวยาปาจิก้าเล่ซาจิโอปูมจูบูลูสบีป้ามามาข่าย อามารีเล่าอย่างตัวเราอเมริกาสัมผัสเข้าไปหนอราจาวซาจิเล่สัมผัสเข้าไปเว้ยเอ็งเล่าด่าวันกูเล่าไปยังไงอามารีรู้เลยทุกคำแข่งเกียร์ถ้าก้ากูกูตัวเนี่ยกูพิจารณาเลยไม่จริงเนี่ยน้องพ่อเอ็งพิจารณาสิลูสุดท้ายจะบอกซาจิก้าอามารีก็มาตั้งนับไปไม่มีกูมาหน้าลูพิจารณาเลยลูทิ้งเลยตัวเอ็งเองรู้ว่าเอ็งมาทีวีไม่ใช่โฟนเองมาบอกตัวเอ็งเล่าเรื่องไหนมาบอกโฟนน่าเชื่อตัวเลยที่ลูจูซ่าจะมาจูซ่าจะมาลูด้วยมีอะไรเด้ ซาจิโอสักชั่วโมงเบบีเม่ว่าแต่เราไม่ไปรอแต่ยังเอามาดิถ้าเจ้าสักคนนี้ยังตานี่ได้บีอัตเทมเจ้าเด็กคอมพิวเตอร์จะเอาเต็มเบบีเม่ซาจิก้าพี่เน่สายด่าจวนจีเอาเลี้ยงยามเอซ่าฮาตาวิดีโอติดต่อจีระเขียนสุราลูกเวลลูกเชนเอมาเนียวก้าจิมีอาพี่เป็นมีสูนี่ได้ซาจิเย่จะไม่ใช่อะไรจีนี่เมซ่าคอมพิวเตอร์ซาซิซายลี่เลี้ยงเชนี่บ้าละเต็มเบทาราโกแต่จวนเอาเลยไม่เลิกหูเอลี่
เอ็ดามาเล่าเชนเลยโกก็สนิทกันนี่ราเบ้เฟซบุ๊กการ์นี่ช่องนี้เลยรู้จีบาล่ะอะคุกเกะก็ลำมาในชุดดาเธอสิดีมีดาในชุดดาก็ปูบิตเตย์ไปปูหลาเลยแต่ในแต่เชนเลยมามารู้ปูบิมาบ่โกก็จะถ้ารู้โกใส่ใจช่วยลูกยาราบ่ประตูกางซาบุเตย์มาเลยแต่ตัวเองตัวนี้มาโกช่วยเนี่ยมาลูกซาจิก็ดูเลยเด้ สักเจ้าดาวัดนามาบายเลยวัดนาบาราจะคุกชาจีบาล่ะเก่งสอนนี่เมษาโกก็อังกฤษสาธิตนี่ราเบ้โกจะเท่ากูพี่มาเรื่องลีลาบาล่ะเชิงโกจะเสียงมาต้องจับผู้ไม่มีรู้เรื่องก็ภาษาไม่ได้ไหนรู้ท่าบาร์โรสาจิก็เก่งเก่าในตัวเบ้สาจิดาจะจูดซาลวินทับเป็นไปมาโกโกเก่งเก่าจริงรู้ก็ต้องมาชาร์จผู้ลูกจะจูดจูดเดียวจ่ายทุกสกามยาโกจ่ายอะไรสาจิก็น่านี่เลยน่าขาดเลยแต่รู้ชาจุยนี่รู้ไม่มีกูชาจีเล่นนี่ละ นี่อะไรก็ไล่เปลี่ยวเรื่อยๆไปอามาเรียกมองในมีเรอามาโนซาจิก้าอามาเรียสิ่งนั้นก็น้ำเลยจริงๆเดอามาเรียก็ตัวเรื่องก็จะเดียวแค่เป็นแม่สาวจูซายอะไรอะคุซาจิเลยมาตัวเรื่องก็ลุ่มเข้าไปสิบวัยสิบปีแล้วจะจูซายจูซาตลอดนักก็ทักเป็นปีไหนเนี่ยเช่นนี้อยู่เพียงเดียวถ้าจำซาจิก็จะคุกอามยิบีพี่ทุ่งสิจินจ่าเลยตัวเธอตาสิจินเลยยามาอังเฮซงเลโมพี่จีเปียนจะดูท่าจ่าเลยซาจิก้าอามาเรียสิ่งนั้นก็น้ำเลยไปโก้อังเฮโมเสียลูกเ
ကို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 
ကိုကိုကလူကျော်တအူဖြစ်မဲလို့ခံမမိတယ်အပြင်မှာတိတာမဟုတ်ပဲဖေ့စ်ဘွတ်မှာခင်မင်ခဲ့ခြင်းဖြစ်တယ်ကိုကိုကမနက်နေ့လေညနေခင်းနဲ့ညတွေမှာစာကြည့်တန်ကိုစတစ်ကာလေးတွေပို့ပြီးအမြင်နှုတ်ဆက်တတ်တယ် စာကြီးဟင်မကောင်းရင်ထမင်းမစားနိုင်ဘူးလို့ပြောရင်စာကြီးကြိုက်တဲ့တဲ့မာလာရှန်ကိုဟော့ပေါ်စားတဲ့အစားတောက်ပုံလေးကိုပို့ပြီးနေရင်ဝယ်ကြွေးကျင်တယ်လို့အမြဲပြောတတ်တယ်အင်ကြီးပုံလှလှလေးတွေကိုဖက်နဲ့ခေါင်းစီချိုလှလှလေးတွေတွေ့ရင်လည်းပို့တတ်တယ်နောက်တစ်ချိန်ကျရင်ဝယ်ပေးမယ်နော်အခုတွေကကြိုက်တာရွေးထားလို့ပြောတတ်တယ်စာကြီးအစုခံရရင်လည်းနှစ်သိမ့်ပေးတတ်တယ်စာကြီးကလည်းမကျေနှက်ချက်
ကိုကိုနဲ့စကားပြောနေရမယ်ဖြစ်တယ်။ဒါကြောင့်လေအမေနဲ့အမရဲ့စူပူချင်းကိုခဏခဏခံရတာ။သမီးတွေပါလုံးလုံးဘာမှဝင်မပြောတတ်တဲ့အဖေကစာကြီးကိုဖုန်းကြာကြီးမတုံးနဲ့လို့ပြောလာတယ်။အင်ကလူတွေဘလောက်ဆူဆူကိုကိုနဲ့ချက်ရစကားပြောနေရရင်ပြောတယ်။လူကြီးတွေလည်းဖုန်းကြိုက်ပြီးအမေစာပို့တတ်တယ်။ကိုကိုကဗီဒီယိုကိုဘရမမကောင်။သူလည်းသူ့အင်ကမိဘတွေတိတ်မှာဆိုလို့လို့ထင်ခဲ့တာ။ ကိုကိုနဲ့ရီစာပြသွားတော့ချစ်စကားကြိုက်စကားလေးတွေပြောပြီးတရားခဲ့တယ်။စာကြီးကအမေဖုန်းသုံးနေတာကြောင့်အမကဖုန်းကိုယူစစ်တယ်။ကိုကိုနဲ့အပြန်လှန်စာပို့ထားတာတွေကိုမြင်တော့စာကြီးကိုဝိုင်းစုကြတယ်။ဒီနေ့ကစပြီးဖုန်းမကင်ရတော့ဘူးစာကြီး။ဖုန်းကိုမမတို့တင်းထားမယ်။ဒီရွယ်ကရီစာထားရမယ်အရွယ်လား။ကို့အတွက်ကိုအကျိုးရှိအောင်တစ်ခုခုတင်မယ်မလို့ဘူး။ရီစာထားရတယ်လို့ဟုတ်တယ်။အဲ့ဒီက
ตัวเองเนี่ยสูบไปเช่นพี่ๆยาวจ้าอยู่ลุยอะไรลูกโซ่แม่ไม่ตีลูกก้าวแม่ไม่ตีกูตัวเสกเจ้าไม่ตีไปไปดูกูมาไม่ยอมจีเต็งจ้าน้าผู้หวังวายเบียวจ้าเลยซาจิก้าสูบบุ๋มเช่าเฉยมือจ้าเอ็งมาไม่เจอเนาะเอ็งอ่ะทัดตัวเจ้าเสกเด็ดพี่ลาเลยซาจิก็กูกูรู้ไม่ได้เช่นนั้นสกับพี่นี่จ้าพี่ฟงมาต้องยาร่าจ้าต้องยังเนี่ยเสกกูเทียมยา กูกูมีอาศัยโซนนี้มาล่าสูบีซาจิไล่มาตรงโน้นเราต้องยอมมีอาจารย์ใจด่าล่าสูบีโซนนี้สิ่งอะไรตามมีอ่ะกูกูเนี่ยเสียตัวยาบุเจ้ามองมีอาสาเท่านี้มีเลยอามาเนี่ยก็ฟงเต็งทารีเม่แต่ที่ไม่นี่ราชีเลยไม่มีมากูมีราชีวีไวไฟเน่เลยใช้ทารีจะขาดเลยกูมีเลือดเด็กกูเอ็มมาเลือดเด็กกูมีเลือดเด็กเนี่ยเชื่อในใจมาฟงเต็งทายสิจ้าอยากวิ่งลุ้นทีบีกูมีดากูไม่เนี่ยบ่งบอกเลย ซาจิการ์โรอามาริเล่าด้วยกูมีดาร์เรกันนี่อามาริพูดดาร์เรกังโง่เล่าเลยตัวเองกังโง่เล่าเองไว้ไรเจ้อเมริกาพามานามเลยราจ้าซาจิสายลิจินี่เรื่องลุ้นทีนี่เลยกูโกเน่เสตัวพี่นี่ราต้องยัดจ้ากูโก่แทนมาตรียาเจ้าเน่สู้เองเจ้าสารีปูทาร์ราการ์โรอเมียอับยากูโก่เน่ใจนี่รากูเองอาทิตย์ตัวลูกสุขันยาร์เร่ฟงเน่ติงทายาร์เร่ลูกสับยันไรเจ้เฮาล่ะกูเป็นลูกสาวปูนี่ยาร์เร่ตั้งเฮจิฟงเน่ล่ะมาเฮาผู้อามาริกูมีดาร์เน่ยามา
อาจารย์ล้วนเนี่ยสาจีเอ้กูก็รู้พี่มาด้วยใจอย่างเลยสาจีเลยล้วนเนี่ยด้วยใจไม่กูเอ็งรู้สูกูก็ฟงเนี่ยแบบไม่ได้สาจีด้วยไม่สูกูก็สิฟงสลายเขาเกี่ยวกูชิดเดียวเด็ดตากูก็ฟงเนี่ยแบบปีทับีพี่มาด้วยว่าไม่สบายก็ฟงเสียงเดียวเลยสาจีเลยกูก็พี่มามีบุญจริงอาจารย์แต่เนี่ยก็ต้องเอเจนฟงกูงับไปด้วยใจอย่างเอาลูกฟงเสียงเลยเด็กกูก็ชิงเนี่ยนี่กูแต่เนี่ยตัวจริงยังสามีตัวเกเร จะเก็บยี่มาด้วยอะไรซาจีเอ็กโกโก้ก็ตัวมาถ้าต้องเนี่ยจีเอ็ดูดีอันเนี่ยจังทำเข้าไปลิซเซจงอาเซนีบาชินีเร่อุลีจีพีเด้ตัวมาพี่เนสูงานเนี่ยเราต่างเงี้ยไม่ใช่เน่ซาจีมีแม่ทารันเน่จะเก็บยี่มาด้วยอะไรก็กว่าจะนี่เร่ด้วยสิเปียจีเปียไม่รอเร่ซาจีสิกูยังเงี้ยอะไรปงเซมยิ้มเข้าไปเปียมาด้วยอะไรปงเซงก็อุลีจีพีนี่ได้จังสิเปียบีเปียยังเปียไรเสมารอโกโก้ก็ซาจีเล็กกูสุดทับี นี่ว่าองซาจีเอ้กูกูเสียนเดียร์อะไรน่าทำมาเอาเนาะกูกูเสียนเดียร์อะไรน่าทำบีมาเปียไม่สวยเลยเปียมากูกูว่าไปยังไงเลยใช่ป่ะเนาะกูกูเข้มป่ะไหมกูกูเสียนเดียร์อะไรเนาะน่าทำบีบ้านเนาะแล้วกูสวยบีจะรู้เรื่องแม่นี่เนาะซาจีเลยตัวเสียนเดียร์กูน่าทำมีเลยกูกูทำแม่มาเลยซาจีเอ้เฮ้ยเสียงกูกูเข้าพุงกูกูปองเสียงกูลุงเอลี่เสียงกูอุลีจีกูกูเห็นสามีเสียนยานี่ละกูกูเสียบกว่า โปรไฟล์มาเจนด้าละก็กูจูเล่ปงมาจูเล่ก็จูดีอันเนี่ยจังด้าบ้ากูก็จะตะลงเป็นมิ้งคลีบมาไม่ชิเกบุลูรูปยูจีพี่นี่ด้าบ้าซาจีบงเล่ก็จะด้วยเจนสวยแลนด์ด้าลูกูก็แต่จีดูสวยเปียไม่ใจมาสูลูลุงเอลูฮันซังไม่ด้าบ้าซาจีก็ชิดด้าก็รู้แม่บ้านเนาะกูก็คุ้นลบไปบ้าลุงเอลูเนี่ยเสียงเปียวนี่ด้าเลยจะมาไม่ยอมบุถ้าเกิดว่าซาจีเอ้กูก็ซาจีก็จะเกิดชิดด้าบ้า ซาจีด้วยส่วนอัตตาดังส่วนไหนมาเลยกูกูมองไม่ตัวบ้านเนาะซาจีด้ามองอะไรกูกูตีมากูกูก็ซีบีมาตาสกับเบียวกางตุ่มเข้าไปอพยพมาเลสกับเบียวกางในด้วยกูกูช่วยซาจีก็ใส่เบียวตัวเกียร์เลยถ้าว่ารอลีซาจีซิมโซโรบ้าบุซาจีเปียโนเมโนซิมโซโรจังเบียวบีเปียเมลุนเอาเสด็จเข้ามารอกูกูซาจีก็ไม่ค่อยไหนบุเอ็มเปียเมกูกูน่าไล่เขยบาลาซาจีเอ็มเปียตัวเองสุดตัวลุยารมันเข้าบุ กูโกนเอาไล่เขยซาจิโกใส่เช่นดาวถามมาบ้าซาจิโลจินารีพิจินารีกูไล่ย้อนไปบ้าไหมกูโกนเอาไล่เขยบ้านอ๋อซาจิโกชิดเจ้าหนี้กูสิกาเป็นคนเบียร์โรซาจิก็ยอมมาทนายน้อใส่บ้าไม่ได้เลยไม่เนี่ยมาเลยเช่าเชจิอพยพเดินเจนี่กูเลยไม่เข้าใจน้ออัตจีเลยพับพิจิเลยซาจิโลจินาเว็บบี้ซาจินาสายยังไปได้เลยอัตจีก้าซาจิโกลูไล่พูดได้ยี่จีเลยกูโกก็จีโลลูกไปเมลูยอมจีเก็บไปโร ซาจิก็เอ็มเปียโนเอ้กูกูน่ากูไล่เขยไล่เด้กูกูก็ซาจิมาเวซามีปามลาโรสโตซังกูขอตัวไปซาจิใส่ใจเวซารีเวซีเด้ซาจิก็อะคุมากูใส่ใจเวซารีกูวิยาโรเปียวมีเด้ซาจิรู้ฮอดเด็ดคุมาเตบีชาวตัวลาซาตัวลายเนี่ยเปียวจีเปียวเนี่ยมีเด้ตอนเย็นเราฮอดเดมาเตบีตัวโรกูกูเนี่ยซาจิรู้ที่อายุมาซาจิเด็กก็สกุลลุ่ยมีเลทักเขยเด้กูกูว่าตัวเองกูขอตัวเขยเด้ กูกูเองก็ได้เจจีลุ่มยาวเล่นทวีเมย์ถ้าเกิดเนาะเป็นนักเสจจีลุ่มยาวเล่นทวีเมย์ก็เซเบจีตัวคุยทารีแค่จริงเลยแบบเช่นนี้เลยเขายังแกมากูกูมามีตาสูงในเรื่องลุ่มที่อะไรแค่เนี่ยมารอพับเยสีมามั้งสิพ่อหนุ่ยเนี่ยยิบแปนนี่เลยกูกูก็ตีมามันนี่เบ้เอ็งอาเมียตาในเรื่องลุ่มที่อะไรตั้งเอจีเอ็มานี่เบ้แค่อาตาราลุ่มที่อะไรกูเอ็งอาเรียนมันนี่รออะไรน่าละเล่าชีวิตลุ่มที่อะไรซาจิโร่เนี่ยแค่กูยี่สิบชาบีพ่อหนุ่ยเล่น
ตาจีลาระอะกุติติเตียมชิบุเปตนาตัยเนบาดาชินอเคนอุมซะโกงาจောက်เดเนไกซาเรงาวินมะปาบุเมนคลีรีกาเลนอบามามะซงแซมะเสสเซเบเนยอกจาสุปิยอยูเนจาราเบลุเปียวตวาเรกูโกกะรออะมาเปียวราริโกไซเทมะทาบาเนตูกะชอกเปียวเนดาไซเทมะทายันเปียวบิเมซาจีกะรอไซเทเทมินีราแมเม ซาจีเนโกโกะก็ไอ้จั่วลูเรปิสซีริโกเวบิเนียชะทาจาเรซาจีก็ตีไอ้จิจินลีโกมะไจบิเมโกตะบอเนโกเนียเรอะจั่วเปี่ยวมิเดตีไอ้โกชอกบิงาเยลอะจาเมเนซ้อซ้อมาโรเข็นทงแฮ่เข็นทงมะตาตีจินซูไอ้เดะกะทั่วเกซันเนงะดีมาเมยงเงินเนลาป้องนี่เดปอลีทั่วเคลุเปียวนี่เดเนาะเข็นอองอะจองตีเดมะลางาวินลายเนยอนี่กองมาโยตีตั้วเมเนาะไอ้เช่มาสุญญะสุญญะเซซุตันนี่จองซาจีไอ้ยามานูลาเกเด ကိုကိုကတော့အိတ်နေရာမှာအပြင်ကိုအမြန်ထွက်သွားတယ်ခင်ထုံးဆိုတာကကိုကိုရဲ့နာမည်ဖြစ်တယ်စာကြီးလဲဘာတွေဖြစ်နေတာလဲလို့တွေးရင်ရှင်နဲ့တထိတ်ထိတ်နဲ့အိတ်ရှိကိုထွက်လာခဲ့လိုက်တယ်အိတ်ရှိမှာထမိန်တို့တို့ဝတ်ပြီးခါထောက်နေတဲ့မိမကကိုကိုကိုမြင်တာနဲ့တရောင်စာ
ni bahasa ni pegang mah yuyu. Ni gua ngamam mepu. Tapi me ngasai jono pesan ni gua koyu tuar etaku. Ngasai jono pesan ni piambi. Piambi piang ye sakai mah. Sayu kumu ne time. Maluk bane mima ya ngatang memar eh. Sayu rom siro yang bi tung lagi. Ngadeng lau do jadi le. Minggu piba me gua sakai no matai bane no. Koko ga tu mima gua lau cibi. Yenengi ne tang mani le. Saji le nama le naik saji bi, Tommy maga saji gua teja saji bi, niaga kento ne papian ne kau mabo, hula, tinga pasan da pimya om syarat da, mayang ejaro, kota mita ngere tu gua syar yuda de, hek kau mali, nimi bariga niaga tu mian le cawang manaipu masang ma tahu la ini lupa bi, saji le cawang bi yacin ni ama, lupa jisu, koko biaro aku cinti, Tommy mama macam pude buso, lupa jisu lo koko gua obi me lai de, amali he. Di kanga lubio surai nengah jauh na bela, pa lubio mam hapu, mai masih ye pin, nih terang atas jere tamil le sih dere, pa alung mal le jodih amal pe, ngawe syajui la sah nih pin, nih gua mai ngelu cello, ngasui jone pesan nih gua kudo ale kau mai sih mila, tu mai mas kaja, saji kebaji ga, tiang mian pi tuan ale lu teh mila, kerong surai kanga, suta ale mai mago syahui jome boda mateta, syukchen pujin ale niama niam sih bu, ngale tane kau mari nih syukda. Jauh ngale tu gua sekong ni babi. Aku lay lara ga ngasui juga kuda lu piala tau na. Hei kau, jadi dia pesan ni kong pesan lu tau bi. Kuku ga pesan ni gua tau bi lay de. Mata kau, nenek ngati nenek sabi piapi. Ngai le lazam lu bu. Pina yang ngasih yang ne, tanin cekau piala gua le melane. Dui rane osen mano. Siapa kau je? Ngamnya si si yang melajane. Ngah jauh nanti dia nak kento. Okey ne, tak okey si dia lu piapi cerita lay de. Tommy ma cerita ma. Koko ama ga, amali, ngama jenteng ni da. Kien onga swale swa besar le jane. Kien tuan pelau dang siap buat halu sekong ni le mati bu. Di lau buat biasa kaya ra do di le ma. Karena si ni dasu, ni ti dang ti tuan ni nolu. Saji gu biar lai de. Saji garo, koko gu sekong ji kong mi de. Pada ma dekha, atan nase jo lunga han sang bi le ne. Nau dekha, lu biu han sang bi le ne. Lu leng lu nya, lu siap lu bui ne, ma pao jeno. Ta zao, Mimine amari papiopio, mikdazu siyago bian melu sumpia lai de. Saji in bian yang senang lai do, tan lingani yang gugu bian yang lansi imsi. Da jang, mama ji si gu feng sepi, lakho kanyang feng sepu dwe, kuku feng gu shani zi mawe gugu a yaw la bi, saji gu chore. Saji, pari shani da li, gugu biora na tang bao, si feng bambale ukinto, jama shen gu ma bao nai novu, in gu bian me. Jama in gu feng sepi lakho kai malu, ma bian ma ne saji ye. Kau makan tiba le, tapi me tari ga saji gua yang cello bawa, cello lulu lunya gua cuma macam tu, oh, cello mienang mien jenuh, bau le membau naik bu, engkau berpian me, okey tonga, saji gua coba yang mepian naik jantir lo, cincau ke le, saji lo kau biasa ga, hotel ma tegi senga, megalau mati hari gua, tapi bau le video le yai cah ke le, kau milih, pian jen le pian, saji ing pian doai, megalau nyar gua bau le ne video le gua, lain bau ma pian pian me, pa. Papiore, saya luyung mabe. Nee Mary ye akau ne komuni le ngati de. Lele une Simo uro ye, nyama saji u acangu pahlai me. Ngaku ma pangbe ngai pia doai. Nee gorem kau, nee mita su tukulungu ba. Asya kuyang lobi me nale la. Saji pika sulle su sale yu pini de. Ukin tunggu le ma pangje nolulu. Mimi jau mita su de asya kuyang male soye ne. Ukin tunga saji u cerka cerle le ne. Ei me pia nae ang tengdui ne. Nak semua saji ga, mida suri sekong hebi. Ukin thone sepang tengke yare. Ukin thonga tu tete, latama alau lobi saju bi me. Alau ga, loya tercemu loya tercemu, ngani raga nyare. Tajang saji ga, miba iman esinga. Wadrama bau sobi, tenam tengke de secuk logo loya rore. Se ini de cuthare ima, mana se naiga ni ngana iti, ni betare besare go. Tajang jepin tua cuy yare. Latu bi mienya cuy nali, ni dua kali lepse de. Miba ima rongaro, tamin chan te baby hee ne doa yi me chan yi sik kao chan kao de. Ami ga hee me chan lu, sik me so wa ne tamin ye. So nang lai da gu kwa wei zu ma bi, gu sa me te ga ma sa be so nang lai da so re, gu do si li ta bi, cha u jo li ne sa no lu piyo ghe de. Akku ro, hee cha siyam si, cha u jo bin sa siyam si ye dwa, tamin da te doa ya bi, alo ya ma pa san jo to bi ni sa ya sa ima wei sa ya re. Okey tuan, logo lecok tiang melukai. Saji sajui lagu betai sabi. Facebook bawa mengkeling hari ni, sari poni de. Tu korang apa biasa tu pido? Saji gulemiu.
Sajiro Yoma, Megli Nyazu Dashibi, Yajali Garo Linga Yopeshi, Sabian Siane, Pesa Katin Pietumia Pite, Sajiga, Tazim Yamia Trama, Pesan Poya Mamo, the Catalay Tone in Nana Ijodavi, Indian Naja Yeno, Sayum Dega Lurine Pizavi Yanu Kayare, Teaching Map Yanaya, Pelling in a Thoughting Twinny Dale Kama, Mahoutari Mipioneno, Shimbada Lomulope, Mimargane Tunida. Jama Indian Naujara, Shimubo Sobo Lolongi Yaluri, Kama, Ningangago Piankan Pioribo, Pelin Agune Piankan Pionirale, Davido, Kejabaunshi, Pian Pioyinle Shina Kayari, Ukinton Yaye, Edgarbe Biaido, Tapi Lulemia, Dilo Jaina Kanyaye, Ukinto Amaga, Hekinton, Doyo May Yagli, Tutuku Pitoye, Nintanjani Umelu, Pigan Gada or Biobi Lamasui, Saji de Masui Najam Hobe. ตุ้มหมองท่องจ้ามาซุ้ยจินจ่องดาဖြစ်တယ်ဒီအချိန်နေမှာတော့စာကြီးကအမတွေကိုတရိယာမိတယ်မမတို့ဆိုရင်စာကြီးရိုက်ခန့်နေရရင်အိမ်တကားကိုဖြတ်ပြီးစာကြီးကိုလာခဲ့မှာတော့ကျင်းတည်တယ်မိန်းကလေးကနေအထိုင်မတက်တာယောက်ျားလေးတွေနဲ့ရှစ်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 နေကြနာကိုလို့လေအထင်မြင်သေးစွာပြောခံရတယ်ဥခင်ထွန်းရဲ့အမအမြင်မှာတော့စာကြီးကိုသူများယောက်ျားတော်ယူရတာတခြားယောက်ျားတွေနဲ့လည်းဖောက်ပြန်မှာပဲလို့ထင
ตัวเองไม่จูสีจ้าต้องมาจ้าเว้ยเลยมาเกเรจ้าอพยพปีแข่งยาเจ็บพี่เด้สาจิกาหนีมาต้องอยากเที่ยวมาแก่กังส่งพี่เขยไปไหมทุกแก่กังมูรีก็ต้องมาช้าเกเรจ้าตัวแทนนี่เลยไอเดียเข้ามาฟงตงจิกาอพยพมาหูไอเดียเข้ามาไม่มีบัวเท่ากูพี่นายเนี่ยบ่หูตัวเดียร์สาวก็ฟงเนี่ยก็ช้านายเนี่ย ตัวเองไม่จูสีจ้าต้องมาช้าเว้ยเลยมาเกเรจ้าเดี๋ยวข้าอยากเจ็บพี่เด้โอเคทุนเนี่ยปังมีเสียละจ้ามารอสาจิโกเวนสิลาเร่โกเวนคนละอย่างมาสาจิสักเจ้าตัวเร่เองก็สาจิโกเวนเนี่ยไงเบบีลูกมาลาโรบุเปียวเลยไปจีเน่ลูกเทมาจะคุกคุกพี่ดาวน์ยูเอ็มมาสู้ยิบพี่เด้โอเคทุนก็สาจิลูกเปียวตัวเราชามาจุยไหนลูกละแต่มาเอาเราจะอยากจุยในลูกละมั้ยสาจิโกไม่ได้สู้เองเพียงเจ็บเพียงลูกเปียวเลย สาจิโกมีตาสูงเองเพียงเจ็บเพียงลูกเปียวเลยสาจิโกอภัยเมซีฟงมาเสียแต่เพียงมามาจีสิโกฟงเสียดาวมันเกเรมาจากไหนบุรีสาจิโกสูงมากยิ่งเชียบสิเงยเรื่องการลุโพรอเยจีเนบีเลยสาจิมันเนี่ยก็กางอาบีสาจิโกลาโคจาร์เลยอเมริกาสาจิเองก็ชอบตัวบิกเรก้าในเมกังขนาดขนาดพี่นี่เรื่องลุตี้ยาร์เลยเองอยากจะอภัยกับพ่อแม่เปียงเลยบีเมอเมริกาจะเนี่ยจะด้วยเป็นช่วงปีอุตสาห์ตัวเลย สาจิโกมีโนเปรีตัวนี้ล่ะเลยสาจิเอแต่มีโกไม่รู้เนี่ยอันนั้นไล่ชาในร้านลูกเปียวเลยไม่มีจังพี่ดามูสาจิเสียมก้าอภัยไม่เนี่ยมามีสาจิโกนี่นี่ที่จู้จู้จ่าเลยโกเวนเนี่ยบอกยุ่งใส่จ่าเลยสาจิโกพี่เสียงอารมณ์อุบยาบยาโรมามังเอก้าอะไรด่าสาจิเอตัวก็ทับปงยัยทำให้สุรังยัยขยันละเอรีลูกันนักโกเรก้าเจ้าสีเนี่ยยัยด่าพี่เมย์แต่คุกคุกสุนีโกเช่นชาวลุยอ่างเลย ไอ้ลุงโยโซเล่อมาเรียสิโกฟงเสบีจูจังเบียบีอาจารย์ยันเต้าหนามเข้าผู้ไอ้ลูกาซาจิโกเป้เอ็งเปียนลุ่มเลยซาจิโกเอริเชงาแต่สักคนไม่ชี้ดีอะไรสักเช่นมาพีดีโรช่วยไม่ยากตัวกูคุยอยู่บางเดือนเนี่ยแต่ยาสวยสูรุยาเรลีถ้าจังบ้ามาหนามเลยเลยซาจิโกเช่นเจ้าวีเอ็งไม่เปียนใครหนาโป้นับสมมาท้าซาจิแต่คุกคุโซมีตาสุรีเนตายเมย์แต่ยาวเทพเชนอาเธอมีตาสุรีไว้เพียเชนอโป้ก้าวหนาโป้เกวาลี ปีเกิดอะไรไม่ท้าเลยบารอจะมาเยี่ยงกูได้ก็ยุ่งใส่เนาะเอรีเชิงเจ้ามูเรื่องเจ้าเลยเจ้าเล่นมันนี่ด้วยรอพาไปพี่ตู้กูเลยเชิงเจ้ามูรู้คนเยี่ยชอบปังมูเรเน่แต่ยับยั้งสวยลุยยาเลยเฮาเด้เอรีรู้เปลี่ยนอะไรอย่างตาโจซาคลีเอจ้าพามามาปูเน่เอเยี่ยเจ้าก็เอรีรู้เปลี่ยนละคนยันตาสิไม่ยังตัวสิเน่เฮ้เอ้โอเคเนาะพาลูกไปลาเปียบสิโรมาปังบูซาจิก้าสิเป็นพี่ปีบีเลย ถ้าเกิดว่าสาจิพี่ก็แต่เนี่ยกูยืดเทมีเกเรช่วยตั้งยี่พี่หนูบ้างเลยอะคูอีมยาเร่เสียสิริกูได้ชอบไปด้วยชีวิตมูปองยังพี่เกเรแต่เนี่ยกูมันมันมองไม่รู้บ้างปัวเนี่ยยังเว่นาวทารีเลยอยากให้พี่พี่พี่ไปเลยโอเคสแลนลี่อารอที่มาไปปีสองมาไปเช่นสแลนลี่อุตส่าห์ส่งน้าเส้นไปเกเรปริตเตียวเชนสีแดงกูเจ้าทูเบตินชีบาร์เช่น นาวทารีสแลนก็มีอาสาวูเต้นสลบไปด้วยมามูจะมาเอเชนเอลี่มาสามีว่าน้าเส้นไปจับบู Down so much more, eh?